ที่สุดครับพี่น้องครับ เรื่องราวของวงหมอลำครับ สาวน้อยเพชรบ้านแพง จากนะครับที่ทราบกันดีกับเรื่องราวที่เกิดขึ้นครับพี่น้องครับ กับวงสาวน้อยเพชรบ้านแพง กับปัญหาที่แก้บ่ได้จักเทื่อครับพี่น้องครับ จนบอสโจเองก็ได้เดือดขึ้นมาอีกรอบนะฮะ ใครบริสุทธิ์ใจก็อยู่นะครับ ผู้ใดบ่บริสุทธิ์ใจ นอกกรอบนอกกติกาครับพี่น้องครับ ก็บ่ต้องอยู่เนาะ นี่คือคำที่บอสโจได้เม้นไว้ใต้โพสต์นะครับ ซึ่งโพสต์ไว้บ่กี่ชั่วโมงที่ผ่านมา และก็โพสต์ดังกล่าวนะครับ ผมเชื่อว่าพ่อๆ แม่ๆ FC แฟนคลับก็คงจะทราบ ปัญหาดังกล่าวที่มันเกิดขึ้นกับสาวน้อยเพชรบ้านแพงครับ พี่น้องของเฮาก็คงจะทราบนะครับ หลายๆ ช่องทางที่รายงานสถานการณ์นะครับ กับเรื่องราวที่มันเกิดขึ้นตรงนี้เนาะ ต้องยอมรับล่ะครับพี่น้องครับ ตั้งแต่เป็นสาวน้อยเพชรบ้านแพงมานะครับ หมอลำเพลินนะครับ จากการบริหารของบอสโจ โจ ยมนินทร์ครับพี่น้องครับ สามารถนำพาสาวน้อยเพชรบ้านแพงครับพี่น้องครับ เข้าสู่ระดับเป็นหมอลำอันดับหนึ่ง หมอลำแนวหน้าในประเทศนะครับพี่น้อง จากการใช้สื่อนะครับ โซเชียลนะครับ เป็นตัวนำนะฮะ เอาโซเชียลเข้ามาบริหารครับ เป็นตัวซอย จนทำให้สาวน้อยเพชรบ้านแพงครับ มีชื่อเสียงโด่งดัง เป็นที่รู้จักของ FC แฟนคลับ มากหน้าหลายตา มากหน้าหลายรุ่นครับพี่น้องครับ ทุกเพศทุกวัยเนี่ยฮะ ปัญหาหรือว่าสิ่งที่บอสโจเองได้โพสต์ไว้ หรือว่าสิ่งที่มันเกิดขึ้นกับสาวน้อยเพชรบ้านแพง นี่คือจุดครับ ที่บ่สามารถที่จะแก้ได้นะฮะ ทุกคนทราบกันดีครับ ตั้งแต่เป็นสาวน้อยเพชรบ้านแพงครับ และก็ตั้งแต่ใช้โซเชียลนะครับ โปรโมท หรือว่าเอาโซเชียลมาเข้ามาบริหารนะครับ ทางบอสโจเพิ่นก็ได้เปิดรับสมัครแอดมินครับ เพื่อมาทำงานนะครับ เพื่อมาถ่ายคลิปนะครับ สร้างคอนเทนต์ ติดตามเรื่องราวภายในวง ถ่ายทอดเรื่องราว สิ่งต่างๆ ความเคลื่อนไหวนะครับ ของทีมงานของวง ออกไปทางโซเชียลนะครับ เพื่อถ่ายทอดอารมณ์ตรงนี้ เพื่อถ่ายทอดนะครับ สิ่งเหล่านี้ครับ ให้ FC แฟนคลับได้ทราบความเคลื่อนไหวทางวงนะครับ ถือว่าเป็นการโปรโมทนะครับ วงอีกหนึ่งช่องทางนะครับ จนแล้วจนรอดนะครับ หลายรุ่นครับ จากรุ่นสู่รุ่นเลยก็ว่าได้นะครับ บ่ว่าบอสโจประกาศรับสมัครแอดมินครับพี่น้องครับ หลายคนครับก็ต่างทักเข้าไปให้ความสนใจสมัครนะครับ และแล้วครับ บ่กี่มื้อ บ่กี่วัน คำว่าแอดมินเพจสาวน้อยเพชรบ้านแพงครับ ก็บ่มีผู้ใดที่จะยืนหยัดและก็คงทนอยู่ได้นะฮะ นี่คือปัญหา ถ้าจะบอกว่าคือปัญหาแบบใด ปัญหาเรื้อรังเลยก็ว่าได้ ปัญหาที่แก้ไม่ตกนะครับ เล่นเอา FC แฟนคลับหลายผู้หลายคนครับ ต่างเข้าไปแสดงทัศนคตินะครับ ใต้โพสต์ดังกล่าวที่บอสโจเองได้โพสต์กันไว้ ที่บอกกล่าวครับ เว้าจากันอยู่ตัวนี้เนาะ ผมเชื่อแน่ว่าพ่อๆ แม่ๆ FC แฟนคลับของสาวน้อยเพชรบ้านแพงนะ หรือว่าสิเป็น FC ของลูกสาวครับ ทางอีหล่าน้อยอุ๋งอิ๋งครับ ก็คงจะทราบปัญหาที่มันเกิดขึ้นครับเนาะ หลายคนครับ หลายรุ่นเนี่ยที่ ตบเท้ากันเข้ามาสมัครเป็นแอดมินสาวน้อยเพชรบ้านแพงครับ ก็บ่รู้คือกันว่าปัญหาที่มันเกิดขึ้นเพราะอะไรนะครับ หลายคนมาก็บอกว่ามั่นคง ก็บอกว่าฮักองค์กร ก็บอกว่าทุ่มเท และแล้วครับพี่น้องครับ บ่นานวันก็มีอันแตกเพพังม้างกันไปนะฮะ มีเอฟซีแฟนคลับนะครับ หลายคนหลายท่านต่างกล่าวต่างเม้นต่างบอกต่างแสดงทัศนคติกันไว้น่าสนใจว่า แต่ก่อนเนี่ยนะครับ เห็นถ่ายทอดอยู่ดีๆ นะครับ หลังๆ มา หาถ่ายทอดสดบ่มีนะครับ หาคลิปบ่เจอนะครับ บางคนก็แสดงทัศนคติไว้แบบ โอ้โห น่าคิดนะพี่น้องครับว่า สมัครแอดมินเพจน่าสิมีเปิดออดิชั่นนะครับ เปิดออดิชั่นนะครับ เปิดออดิชั่นแล้วก็ให้ทดลองงานนะครับ ทดลองงานมีระยะงานนะครับ แล้วก็กำหนดคลิป กำหนดไลฟ์ให้ว่าต่อหนึ่งคนนะครับ ระยะเวลาทำงานกี่วัน แล้วก็กี่คลิป แล้วก็กี่ไลฟ์เนี่ย ประมาณนี้ก็เป็นสิ่งที่ดีนะครับพี่น้องครับ เพราะว่าปัญหาตรงนี้นะครับ มันเป็นปัญหาที่เรื้อรังกับสาวน้อยครับพี่น้องครับ คิดว่ามาดีๆ ล่ะ คิดว่ามาดีๆ แต่แล้วจนแล้วจนรอดครับพี่น้องครับ กลับปิ้นท้องกันไปนะครับ เมื่อบ่นานมานี้นะครับ ทางพี่นิกกี้เองก็ได้โพสต์ไว้นะครับ ว่าเปิดรับสมัครแอดมินนะครับ สองอัตรา สองตำแหน่งนำกันครับ สองคนนะครับ ทักไปได้ทั้ง ทักเข้าไปหาพี่นิกกี้ก็ได้นะครับ หรือว่าสิเป็นทักไปทางหาบอสโจกันได้นะครับ นั่นก็แสดงว่าครับพี่น้องครับ ถ้าโพสต์แบบนี้เนาะ นั่นก็แสดงว่าแอดมินครับ ก็คงจะบ่ได้อยู่ทำงานกันอีกต่อไปนะครับ นี่แหละ ในเมื่อที่ปัญหามันหนึ่งเกิดขึ้นนะครับ บอสโจก็ต้องเอิ้นต้องเรียกเข้ามาคุยกันนะครับ เข้ามาเรียกเข้ามาคุยกัน ในเมื่อคุยบ่ลงตัว ในเมื่อมันมีปัญหาก็คงต้องตัดปัญหารับสมัครใหม่นะครับ อย่างที่ว่าครับพี่น้องครับ เนาะ นี่ล่ะ หลายๆ ช่วงหลายๆ ตอนครับพี่น้องครับ อันนี้เว้าในฐานะเอฟซีนะ ผมเองก็บ่ค่อยได้เห็นไลฟ์สดคือกันครับ พี่น้องคือกันบ่ เห็นบ่นะครับ หลายคนครับ บ่ค่อยเห็นไลฟ์สดนะครับ หรือว่าในช่วงที่ลูกสาวหรือว่าอีหล่าน้อยอุ๋งอิ๋งออกมาเช็คซาวด์นะครับ บางช่วงบางทีไลฟ์สดอยู่ดีๆ นะครับ ก็ดับไป ก็หยุดไปนะครับ จากข้ออ้างว่าสัญญาณเน็ตบ่ดีนะฮะ อีหยังประมาณนี้นะครับ แล้วก็บ่ได้ไลฟ์ต่อนะฮะ ซึ่งนโยบายบอสโจครับพี่น้องครับ เพิ่นอยากให้ ว่าง่ายๆ คืนความสุขนะครับ และก็ให้เอฟซีแฟนคลับได้ติดตามความเคลื่อนไหวนะครับ ของสาวน้อยเพชรบ้านแพง การไลฟ์สดนี่แหละครับพี่น้องครับ คือรายงานสถานะ ณ ปัจจุบันของวงครับพี่น้องครับ เนาะ เอาจังใดก็ดีครับ สิ่งที่มันเกิดขึ้นนะครับ ถ้าเกิดว่ามันมีปัญหาหรือว่ามันอยู่บ่ได้ก็คือว่านะครับ บอสโจเองเชื่อในสมอง เชื่อว่าในการบริหารของบอสโจครับ เพิ่นมีนัยยะในสิ่งที่จะเอามาให้เอฟซีแฟนคลับได้รู้จักกันต่อไปนะครับพี่น้องครับ คลิปนี้ขอบคุณหลายๆ ครับพี่น้องครับ คลิปหน้าว่าจากันใหม่ สวัสดีครับ